హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేను మీకే చదివే. ఈరోజైతే మేము చింతపల్లి నుంచి పాడేరు వెళ్తున్నాం ఫ్రెండ్స్. ఒకసారి రోడ్డు చూడండి. జీమాడుగు నుంచి పాడేరు వెళ్ళే రోడ్ అయితే అసలు ఏమీ బాగాలేదు. ఇదే రోడ్ నుంచి మనం కొత్తపల్లి వాటర్ ఫాల్స్ కూడా వెళ్ళాలి. అందుకే ఈ వీడియో ఎంతోమంది టూరిస్టులకి యూస్ అవుతుంది అనుకుంటున్నాను. ఎందుకంటే మనం వెళ్ళే మార్గం ఎలా ఉందో తెలియక కొంతమంది సెట్ చేసినప్పుడు మా వీడియో వాళ్ళకి యూస్ అవుతుందని మేము ఈ వీడియో తీసాం ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చినట్లయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసి, లైక్ చేసి, షేర్ చేసి, కామెంట్ చేయండి ఫ్రెండ్స్.